గత 5 రోజులుగా హైదరాబాద్ సహా రాష్ట్రంలోని పలు ప్రాంతాలలో భారీ వర్షాలు కురుస్తున్నాయి. దీంతో చెరువులు నిండి అలుగులు పోరుతున్నాయి. వాగులు ఉప్పొంగి ప్రవహిస్తున్నాయి. తాజాగా ఏర్పడిన అల్పపీడనం ప్రభావంతో మరో 3 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. తెలంగాణ దాని పరిసర ప్రాంతాలలో 2.1 కిలోమీటర్ల ఎత్తు వరకు ఉపరితల ఆవర్తనం కొనసాగుతోంది. మరోవైపు కోస్తాంధ్ర దాని పరిసర ప్రాంతాలలోనూ దాదాపు 3 కిలోమీటర్ల ఎత్తు వరకు మరో ఉపరితల ఆవర్తనం ఏర్పడింది. శని, ఆదివారాలలో తెలంగాణ వ్యాప్తంగా వానలు పడే అవకాశం ఉందని, పలుచోట్ల భారీ వర్షాలు పడతాయని ఐఎండీ తెలిపింది. ఆదిలాబాద్, కొమరంభీం, ఆసిఫాబాద్, నిర్మల్, నిజామాబాద్, జగిత్యాల, మంచిర్యాల, కరీంనగర్, రాజన్న సిరిసిల్ల, పెద్దపల్లి, జయశంకర్ భూపాల్పల్లి, ములుగు, వరంగల్ అర్బన్, రూరల్, మహబూబాబాద్, భద్రాద్రి కొత్తగూడెం, ఖమ్మంలో ఉరుములు, మెరుపులతో కూడిన భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు తెలిపారు.